ఎలాగుందరా? అదిరిపోయింది కదా, మామూలుగా లేదు. మరి ఏంటిది వాటర్ ఫాల్? రే వాటర్ ఫాల్ ఎలాగుందో చెప్పండి, పిచ్చి చెప్పొద్దు నాకు, నేనేం చూడట్లా. ఇదిగో నల్లద్దాలు పెట్టుకొని తిరిగి కూర్చున్నా చూడండి కావాలంటే. మరి మామూలుగా ఉండదు. దీనికి సంబంధించిన ఫుల్ వీడియోస్ మాత్రం మన యూట్యూబ్ ఛానల్లో ఉన్నాయి. కింద లింక్ అయితే కింద ఉంది, ఒకసారి వెళ్ళి చూడండి. ఇలాంటి అద్భుతాలు, మహా అద్భుతాలు, ఘనకార్యాలు ఎన్నో చేశాను మలేషియాలో. ఒక ట్రావెలర్గా ఏం చేస్తాం తప్పట్లా. ఇష్టం లేకపోయినా మీకోసం చేయాల్సి వస్తుంది. నేను చూడండి అంతే.